हेलो अंडी अंदर की नमस्ते वेलकम टू श्री मल्लिकार्जुन रियल एस्टेट दयचे वीडियो पूर्ति चूँगी और मंची वीडियो अच्छा लक्ष रूपये डिस्कउंटे इपड़ी आफर संडे रोज मत आफर अन्ट अंत लक्ष रूपये प्लाट रेटा प्लाट रेट मन की केवल 7 लक्ष रूपये मतमे दाँटो 100,000 रूपये डिस्कउंटे मन की 6 लक्षलके 605 गजाल इतनी दींट मन की 20-30 फीट रोड्स अनाई अंत का दींट क्लब हाउस कंस्ट्रक्शन अच्छा जरूरत ऑलरेडी स्टार्ट वर्क मन के क्लब हाउस मन की इंडोर आउटडोर गेम्स उठाई इंका मन की चिल्ड्रन प्ले एरिया अंट अंत का इंका मन को स्विमिंग पूल दाँटो सो मन को गेटेड कम्यूनिटी कावासिनवेमो अभी दींटे उद मन की लोकेशन नारायण खेड सिटी के अच्छे चला दगर केवल 3 किलोमीटर्स फ्रम नारायण खेड अच्छु अंड मन की नारायण गेट म्युनिसिपालिटी किंदकैते वस्तुंदी सो ई 1 लाख डिस्कउंट अने मन की इपड़ी संडे रोज मतमे आफर अने लेट मन की 100,000 रूपये पेरुगुतुंदी अंड बुकिंग अमौंट वच्चेसी मन की केवल 50,000 रूपये बुक्स అయితే మీకు ఇంత ముందు ఏదైతే క్లబ్ హౌస్ చెప్పానో ఆ క్లబ్ హౌస్ కి మనకి దీనిలో ప్లాట్ కొన్న వాళ్ళకి ఫ్రీగా మెంబర్షిప్ కార్డ్ కూడా అయితే ఇవ్వడం జరుగుతుందండి సో అంతే కాకుండా దీనిలో మనకి ఒక ఏసీ ఫంక్షనల్ అవన్నీ అయితే క్లబ్ హౌస్ లో ఉంటాయండి అండ్ ఇది మనకి మున్సిపాలిటీలో ఉంది కాబట్టి ఇక్కడ డిటిసిపి రేట్ ఆల్రెడీ మనకి 5000 రూపాయల వరకు గజం అనేది నడుస్తుందండి ఒకవేళ మీరు 5000 రూపాయల గజం వేసుకున్నా కూడా 605 గజాలకు 30 లక్షలు అవుతుంది सो एंत तक रेट इतनावच्छ लैंड एपड़ो को द्वारा कस्टमर्स कोसम मुझे चूप तो कंपनी वाले को तक रेट की इपड़ी इपड़ी दींट फाम लैंड कहते 30 लक्षल वर्त मंच प्लाटे केवल 6 लक्षल को दींट दीनों पा मन दींट 30 श्रीगंधम से 20 मलबार चलू कोई फ्रूट्स प्लांट्स महोगनी प्लांट्स अच्छा जरूरत इवीं क्राप की वस्ताई मन की मलबार अने की 6th year क्रापे वस्तु अब मन दादापू 6 लक्षल वर की इनकम अने वस्तु अंड मलबार इवीं मन की 10th year 10th to 12 years मध्य वस्ताएँ अब मन की दादापू 60 लक्षल वरक वस्तुको 50-60 लक्षल मध्य क्रापे वस्तु सो मन की ఇప్పుడే ల్యాండ్ పైన ఒక 30 లక్షలు అండ్ 12 ఇయర్స్ తర్వాత వాటి పైన మనకి ఒక 50 లక్షస్ వేసుకున్నా కూడా 80 లక్షస్ అవుతుంది కానీ ఈ 12 ఇయర్స్ లో ల్యాండ్ రేట్ ఎంత అవుతుందో మీరు అర్థం చేసుకోండి సిటీకి కేవలం 3 కిలోమీటర్ల దూరంలో ఉంది కాబట్టి ఒక్కసారి మీరు కూడా ఆలోచించుకోండి అండ్ ఇన్వెస్ట్మెంట్ చేయడానికి ఒక సరైన టైం ఇంకా మనకి ఒక సరైన ప్లేస్ అని కూడా చెప్పుకోవచ్చు సో ఇవన్నీ ఒకేతైతే मन की इकड़े डेवलपमेंट इंकोक इकड़ मन की निम्स अने प्राजेक्ट राबोदी 13,000 एकराल दी दर सो मन की रेसीडेंशियल जोन कबी आ 13,000 एकराल एन कंपनी वस्या अर्थम चुस्को आ कंपनी एंप्लायी मोतम उड़ा प्लेस कावाली मन दर रेसीडेंशियल प्लाट्स काबटी मन की फ्यूचर दी डिमेंड चला वस्तु सो इन 30 लक्षल इपड़े पलकते 12 संवसरा 15 संवसरा मोतम डेवलप अंतमंद एंप्लायेंट्स वस्ते ఎంత రేట్ పెరుగుతుందో ఒక్కసారి మీరు ఊహించుకోండి ఒక్కసారి మీకు సార్ ఎక్స్‌ప్లెయిన్ చేస్తా దాని తర్వాత నేను చెప్తాను వెల్కమ్ టు మిస్ గురు నేనండి రమణాడి మార్కెటింగ్ డైరెక్టర్ మాట్లాడుతాను ఇప్పుడు మనం మా మియాపూర్ కార్పొరేట్ ఆఫీస్ లో ఉన్నాము మా ఆఫీస్ వచ్చి మియాపూర్ క్రాసర్స్ దగ్గర ఉంటుందండి జస్ట్ క్రాసర్స్ వాకబుల్ డిస్టెన్స్ లో ఉన్నామంట ఇప్పుడు మనం మన నారాయణగిరి ప్రాజెక్ట్ గురించి ఎక్స్‌ప్లెయిన్ చేయబోతున్నాను నారాయణగిరి లో ఆల్రెడీ మనం 5 ప్రాజెక్ట్స్ కంప్లీట్ చేశామండి ఇప్పుడు మనకి నెక్స్ట్ కొత్త ప్రాజెక్ట్ 3 రన్నింగ్ లో ఉన్నాయి सो वेल प्रूवन नारायण बोर अंटे वेल प्रूवन प्राजेक्ट वेल प्रूवन कंपनी कस्टमर्स फेस मन ब्रोचलो चुनामो प्रती प्राजेक्ट ब्रोचलो चुनाव अभी कंप्लीट आलरे कस्टमर चूस्ट मन नमक मन लास्ट संडे 31st आफर कटा मैं सरगा रिसार्ट भूम पूजा आ रोज फंक्षन बुद्धा आलमोस्ट 2,500 मेंबर्स मत मन बुकिंग चला ह्यूजाई 250 प्लाट्स बुक रोजन रिलेशनशिप हिस्ट्री रिकॉर्ड मे फॉर्म मैं 250 प्लाट्स बुक अभी मेन्स की कस्टमर्स को रिलेशनशिप अनुभ अला प्लस मैं अला फेथ क्रियेटा कस्टमर की एम कावाली मैं मेरे नमक उधर मैं बुकिंग जर्नी मैं आधा कंप्लीट ఇప్పుడు నారాయణగిరిలో మన 3 ప్రాజెక్ట్స్ అనేవి ఉన్నాయండి ఒకటి నారాయణగిరి నుంచి జస్ట్ 4 కిలోమీటర్ డిస్టెన్స్ లోని ఆక్సిరిజ్ వెంచర్ ఉన్నాయి ఆక్సిరిజ్ 250 ఎకర్స్ గేటెడ్ కమ్యూనిటీ ఫామ్ ల్యాండ్ వెంచర్ ఆక్సిరిజ్ వచ్చేసి మీకు 6.5 స్క్వేర్ 5 గుంట అంటే 6.5 స్క్వేర్ 5 గుంట వచ్చి 6 లక్షలు ఉందండి 3.3 స్క్వేర్ అంటే 2.5 గుంట వచ్చి 3 లక్షలు ఉందండి దీంతో పాటుగా మనము 6.5 స్క్వేర్ తీసుకుంటే 30 శ్రీగంధం 20 మలబార్ 20 మహాగణ ఇస్తున్నాము మీకు మలబార్ వచ్చి 5 స్క్రీనింగ్ వస్తుంది
బాగా నుంచి 7 ఇంచ్ బిల్డింగ్ వస్తుంది. శ్రీగంధం వచ్చి 10 రూపీస్ బిల్డింగ్ వస్తుంది అన్నమాట. మనకి దీంట్లో 20 ఫీట్ 30 ఫీట్ ఇస్తున్నాము. రిసార్ట్ ఫెసిలిటీ ఇస్తున్నాము, రిసార్ట్ కడుతున్నాము. దాని క్లబ్ హౌస్, స్విమ్మింగ్ పూల్, ఇండోర్ గేమ్స్, అవుట్డోర్ గేమ్స్, కెఫీరియా ఉంటుంది, రెస్టారెంట్ ఉంది. 24 అవర్స్ రెస్టారెంట్ ఏర్పాటు చేస్తున్నాము అండి. ఫుడ్ ఒకటే ఛార్జ్ పడుతుంది, మిగతాన్ని మెంబర్షిప్ ఫ్రీగా ఉంటుంది. దాంతోపాటుగా మేము ఈ వెంచర్లో ఏదైతే చేస్తున్నామో మొత్తం కూడా సీసీటీవీ సర్వేలెన్స్ ఇస్తున్నాము. దాంతోపాటు మీకు యాప్ కూడా ఇస్తామంట. అంటే మీరు హైదరాబాద్ నుంచి అక్కడ ప్రతిసారి రాకుండా కూడా మీ వెంచర్ ఏం జరుగుతుందో కూడా మీరు చూసుకోవచ్చు కూడా అన్నమాట. ఆ విధంగా టెక్నాలజీ ప్రొవైడ్ చేసి యాప్స్ కూడా మనం క్రియేట్ చేస్తున్నాము. మీ ప్లేస్టోర్లో యాప్ డౌన్లోడ్ చేసుకొని మీ యొక్క వెంచర్స్ మీరు చూసుకోవచ్చు అనమాట. సో ఈ నారాయణగర్ ఆఫీస్ వెంచర్ అనమాట. నెక్స్ట్ వచ్చేసి నారాయణగర్ టౌన్ నుంచి ఒక 10 కిలోమీటర్ డిస్టెన్స్లో మన నేచర్ వుడ్ ప్రాజెక్ట్ ఉందండి. ఆ నేచర్ వుడ్ ప్రాజెక్ట్ వచ్చి కూడా సేమ్ ఫార్మేషన్ కానీ ట్రీస్గా సేమ్గా ఇస్తాము. అదే దాంట్లో వచ్చేసి మీకు 6.5 స్క్వేర్ అంటే 5 గుంటా వచ్చి 4.5 ల్యాక్ ఉంటుంది. 3.3 స్క్వేర్స్ అంటే 2.5 గుంటా వచ్చి 2.5 ల్యాక్ ఉందన్నమాట. దాంట్లో సేమ్ 6.5లో 20 శ్రీగంధం 30 మల్బరి అలా ఇస్తున్నాము. సేమ్ ఇన్కమ్ కానీ మీకు ఆ విధంగా వస్తుందన్నమాట. మీరు ఉంచుకుంటే అప్రాక్సిమేట్ ఒక 10 ఇయర్స్ కానీ వెయిట్ చేయగలం. మా కంపెనీ నమ్మి మీరు పెట్టి 10 ఇయర్స్ వెయిట్ చేస్తే 1 కోర్ ఇన్కమ్ మీకు వస్తుందండి. ల్యాండ్ అప్రిషియేషన్ ఎలా వస్తుంది, మీరు ఎక్కడ పెట్టినా హైదరాబాద్లో ఎక్కడ పెట్టినా ల్యాండ్ అప్రిషియేషన్ వస్తుంది. దాంతోపాటుగా ల్యాండ్ వేస్ట్ కాకుండా మనం ఈ కమర్షియల్ ప్లాన్ చేసి కమర్షియల్ ప్లాన్ చేసి వస్తున్నాము. దాంతోపాటుగా మీకు ఆన్లైన్ రిజిస్ట్రేషన్ చేస్తాము. ధన రిజిస్ట్రేషన్ ఉంటుంది, పట్టా పాస్ బుక్ వస్తుంది, రైతు బంధు, రైతు బీమా, పిఎం కిసాన్ యోజన, ఏదైతే ఫెసిలిటీస్ రైతులకు కావాల్సినాయి అవన్నీ అరేంజ్ చేసే బాధ్యత మాది, మేము చేస్తున్నాం కూడా. ఇంకోటి ఏంటంటే ఫామ్ ల్యాండ్ రిజిస్ట్రేషన్ కావట్లేదు లేదంటారు, అవన్నీ ఫేక్ అండి, ఫ్లాష్ అండి. మాకు రండి, మా దగ్గర రండి. మేము ఆల్రెడీ 4000 కస్టమర్స్కి రిజిస్ట్రేషన్ చేస్తున్నాము. చూడండి, మీరు ఈరోజు పేమెంట్ చేస్తే వితిన్ 2-3 డేస్లో స్లాట్ బుక్ చేసి అవైలబిలిటీ ఆఫ్ స్లాట్ బట్టి మేము రిజిస్ట్రేషన్ చేస్తామంట. స్పాట్ రిజిస్ట్రేషన్ మాకు వచ్చేస్తామంట. ఆ విధంగా ఉంది. నెక్స్ట్ ఇంకోటి వచ్చి మన పెట్రోల్ దగ్గర తర్కాలు మనకు విచారండి. ఆ వయసులో వచ్చి 6.5 స్క్వేర్ 5 గుంటా వచ్చి 3 లక్షలు ఉంది. 3.5 తీసుకో 2.5 గుంటా వచ్చి 1.5 ల్యాక్ ఉంది. అది కూడా స్మాల్ ఇన్వెస్ట్మెంట్, స్మార్ట్ ఎక్సెస్, అది కూడా చాలా మంచి ప్రాజెక్ట్ అండి. జస్ట్ ఇది ఓన్లీ నారాయణగర్ డిస్టెన్స్ మధ్య ఒక 20 కిలోమీటర్ డిస్టెన్స్ ఉంది అనమాట. అసలు ఇంకొక ప్రాజెక్ట్ ఏంటంటే మనం ఇక్కడ నుంచి మియాపూర్ నుంచి నారాయణగర్ నుంచి మన ప్రాజెక్ట్ ఏంటంటే 120 కిలోమీటర్స్. ఈ 120 కిలోమీటర్స్ ఇది మనం ఎందుకు కొనాలి అంటే అక్కడ నుంచి ప్రాజెక్ట్ అనౌన్స్ చేసామండి. మోడీ గవర్నమెంట్ మేక్ ఇన్ ఇండియా స్కీమ్ కింద ప్రతిష్టాత్మకంగా నిమ్స్, నేషనల్ ఇన్వెస్ట్మెంట్ మ్యానుఫ్యాక్చరింగ్ జోన్ అనౌన్స్ చేశారు. దాంట్లో ఒక 400 US కంపెనీస్ వస్తున్నాయి. ఎలక్ట్రానిక్ వెహికల్ మ్యానుఫ్యాక్చరింగ్ ఇండస్ట్రీస్, డిఫెన్స్ మ్యానుఫ్యాక్చరింగ్ ఇండస్ట్రీస్, ఫుడ్ ప్రాసెసింగ్ ఇండస్ట్రీస్, మెటాలిక్, నాన్ మెటాలిక్, డిఫరెంట్ డిఫరెంట్ కేటగిరీస్ కింద డిఫరెంట్ ఎంప్లాయ్మెంట్ వస్తుంది కాబట్టి వస్తున్నాయి. దాంతోపాటు 5 ల్యాక్ ఎంప్లాయ్మెంట్ వస్తుంది అన్నమాట. అది ఆ ప్రాజెక్ట్ అనేది జస్ట్ మన వెంచర్ నుంచి ఒక 12-20 కిలోమీటర్ డిస్టెన్స్ ఉంది. సో దానివల్ల మీకు హ్యూజ్ అప్రిషియేషన్ వస్తుంది. సో ఎవరైతే మీకు ప్లాన్స్ కావాలంటున్నారో, స్మాల్ ఇన్వెస్ట్మెంట్లో మంచి రిటర్న్స్ కావాలంటున్నారో మమ్మల్ని కాంటాక్ట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ది వీడియో. సో ఇంత మంచి కంపెనీ అండ్ మనకి భూమి పూజ అన్ని కంప్లీట్ చేసుకొని మనకి క్లబ్ హౌస్ కూడా కన్స్ట్రక్షన్ స్టార్టింగ్లో ఉండి ఇంత మంచి కంపెనీ అండ్ ఇంత మంచి వెంచర్ సిటీకి ఇంత దగ్గరగా ఉంది, మీరు మిస్ చేసుకుంటారని నేను అనుకోవట్లేదు. ఆఫర్ ఆదివారం రోజు ఒక్కరోజు ఉంది, 1 లక్ష రూపాయలు డిస్కౌంట్ అనేది వస్తుంది. 1 లక్ష రూపాయలు అంటే మామూలు మాట కాదు. ఏదో 40 లక్షల ప్రాపర్టీ చూపించి నేను 1 లక్ష రూపాయలు డిస్కౌంట్ చెప్పట్లేదు, 7 లక్షల ప్రాపర్టీ చూపించి మీకు 6 లక్షలకే డిస్కౌంట్ అయితే చెప్తున్నాను. ఇది ఒక మంచి ఆఫర్, నిజంగానే బెస్ట్ డీల్. సిటీకి కూడా చాలా దగ్గరగా ఉంటుంది. హాట్ కేక్ లాగా సేల్ అవుతున్నాయి ప్లాట్స్, చాలా లిమిటెడ్గా అయితే అవైలబుల్గా ఉన్నాయి. మరిన్ని వివరాలకు స్క్రీన్ పై ఉన్న నెంబర్కి డైల్ చేయండి. ఇంతకుముందు మాట్లాడిన రమణారెడ్డి సారే మీకైతే కాల్ లిఫ్ట్ చేయడం జరుగుతుంది, ఆయన ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది. సైట్ కూడా చూపించి మీకు సైట్ పక్కన డెవలప్మెంట్స్ కూడా చూపిస్తారు. సో ఇంకెందుకు లేట్, తక్కువ రేట్లో వస్తున్నప్పుడే తీసేసుకోవాలి. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి. జై హింద్. స్క్రీన్ పై ఉన్న నెంబర్కి డైల్ చేయండి. థ్యాంక్ యూ.